정유사들은 정제마진 강세에 웃었으나 중국 부동산 사태 파장이 엄습합니다. 경기 부양에 안간힘을 쓰는 중국이 늘어난 마진을 흡수하기 위해 석유 제품 수출량을 대폭 늘리기로 했습니다. 지난 1일 중국 정부는 국영 석유 회사에 약 1,200만 톤 수준의 새 할당량을 전달했습니다. 1,000만 톤 아래일 것으로 봤던 시장 예상을 벗어났습니다. 업계 관계자는 한동안 마진이 양호했던 석유 제품 생산에 집중했는데 벌써 중국으로부터 판매가 늘어난 감이 있다고 전했습니다. 중국 내 계절적 비수기로 방직 산업의 약세가 지속되면서 화학사뿐만 아니라 정유사들도 만들고 있는 화학 섬유 계열 시황도 부진합니다. 뉴스토마토 이재영입니다.